వెల్కమ్ టు IshaniVlogs. అందరూ ఎలా ఉన్నారు? బాగున్నారా? ఈ రోజు రొయ్యల ఫ్రై ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాం. ఈ ఫ్రై నేను చేయలేదండి, మా చెల్లెలు చేసింది. ఇప్పుడు ఇది ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాం. ఇక్కడ మా చెల్లి 1/2 kg రొయ్యలు తీసుకుందండి. ముందుగా వీటిని శుభ్రంగా కడిగి పెట్టుకోవాలి. తర్వాత ఒక గిన్నెలో వాటర్ వేసుకొని స్టవ్ పైన పెట్టి బాయిల్ చేసుకోవాలి. వాటర్ బాయిల్ అయిన తర్వాత ముందుగా రెడీ చేసి పెట్టుకున్న రొయ్యల్ని వాటర్లో వేసుకోవాలి. ఇలా రొయ్యలన్నింటినీ వేడి నీళ్ళలో వేసుకున్న తర్వాత కొంచెం పసుపు వేసుకోవాలి. ఇలా పసుపు వేసుకోవటం వల్ల రొయ్యలు నీచు వాసన పోతుంది. తర్వాత స్టవ్ ఆన్ చేసి కడాయి పెట్టుకోవాలి. కడాయి హీట్ అయిన తర్వాత 2-3 టేబుల్ స్పూన్ల ఆయిల్ వేసుకోవాలి. ఆయిల్ హీట్ అయిన తర్వాత 1 టేబుల్ స్పూన్ జీలకర్ర వేసుకోవాలి. తర్వాత 2 ఆనియన్స్ చిన్న చిన్న ముక్కల్లాగా కట్ చేసి వేసుకోవాలి. అలానే కొద్దిగా కరివేపాకు, 2-3 గ్రీన్ చిల్లీ కట్ చేసి వేసుకోవాలి. అలానే 1/2 టీ స్పూన్ పసుపు వేసుకోవాలి. ఇప్పుడు ఒకసారి మొత్తం బాగా కలుపుకొని ఆనియన్స్ బాగా ఫ్రై చేసుకోవాలి. ఆనియన్స్ బాగా ఫ్రై అయిన తర్వాత 2 టేబుల్ స్పూన్ల అల్లం వెల్లుల్లి పేస్ట్ వేసుకొని పచ్చివాసన పోయే వరకు ఫ్రై చేసుకోవాలి. అల్లం వెల్లుల్లి పేస్ట్ బాగా ఫ్రై అయిన తర్వాత దీనిలో ముందుగా రెడీ చేసి పెట్టుకున్న రొయ్యలు వేసుకోవాలి. మొత్తం ఒకసారి బాగా కలుపుకొని ఫ్రై చేసుకోవాలి. రొయ్యల్లో నుంచి వచ్చే వాటర్ మొత్తం ఇంకిపోయే వరకు బాగా ఫ్రై చేసుకోవాలి. దీనిలో టేస్ట్కి సరిపడినంత సాల్ట్ వేసుకోవాలి. మధ్యలో బాగా కలుపుతూ రొయ్యల్ని ఫ్రై చేసుకోవాలి. రొయ్యలు ఇలా ఫ్రై అయితే సరిపోతుంది. ఇప్పుడు దీనిలో 1/2 టేబుల్ స్పూన్ గరం మసాలా వేసుకొని బాగా ఫ్రై చేసుకోవాలి. గరం మసాలా వేసిన తర్వాత 2 నిమిషాలు ఫ్రై చేస్తే సరిపోతుంది. తర్వాత 1.5 టీ స్పూన్ కారం వేసుకోవాలి. కారం ఎక్కువైనా తక్కువైనా మీరు తినేదాన్ని బట్టి వేసుకోవచ్చు. కారం వేసిన తర్వాత మొత్తం ఒకసారి బాగా కలుపుకొని కొత్తిమీర వేసుకోవాలి. రొయ్యల ఫ్రై రెడీ అయిపోయింది. ఫ్రెండ్స్, చూశారు కదా రొయ్యల ఫ్రై ఎంత ఈజీగా ప్రిపేర్ చేసుకోవచ్చో. మీరు కూడా తప్పకుండా ఒకసారి ట్రై చేసి చూడండి. దీనిని చపాతీ, రైస్ అన్నింటిలోకి తీసుకోవచ్చు. చాలా బాగుంటుంది. ఫ్రెండ్స్, ఈ వీడియో మరి మీకు నచ్చిందా? నచ్చినట్లయితే వెంటనే వీడియోని లైక్ చేయండి, షేర్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.